안녕하세요, 강비입니다. 오늘은 베리님과 함께 탈출 맵을 해볼 거예요. 탈출맵 이름이 뭐였더라? 일단은 함정 탈출 맵이래요. 제목은 신나는 신전 탐험, 자 매클, 스토리, 플레이 하면 별점 많이 주세요. 다른 맵들도 플레이 재밌게 하세요. 세 번째 탈출 맵입니다. 즐겁게 해주세요. 맵 제목 신나는 신전 탐험. 갑시다. 내 이름은 제츠. 알 수 없는 신전을 탐험하기 위해 왔다. 여기 함정이 많다고 소문난 신전. 지금까지 돌아온 사람은 단 한 명. 이 신전의 제작자이다. 나로 도전해봐야지. 어디 보호 장비를 하고 나가볼까? 참고로 여긴 내 집이다. 제가 보호 장비가 있는데 나눠 끼죠. 예, 에이. 나한테 투구랑 바지랑 갑옷 주지. 왜 하필 이걸 준 거야? 바지. 이게. 자, 가져. 이게 잠깐만요. 폴로부터 뭐구나. 그래, 또 한 개도 이거도 가벼운. 나와요. 아니. 이제 신전을 찾아볼까? 차를 타고 이동하자. 차가 이렇게 강물 소리. 자, 렛츠 고. 가세연. 허이야. 끊긴다. 자, 다 왔다. 신전에 가자. 얘는 길이 안 보여. 앞으로 가자. 앞으로 그냥 쭉 가래요. 맞네. 앞으로 쭉 갔다. 와, 다 왔는데 이건 뭐지? 일단 가자. 갑시다. 잠깐만. 이거 갈래길로 먼저 가세요. 이거는 제가 잘하는 거 핫. 제가 갑니다. 역시 이건 쉬운데. 쉬워. 휴, 다 왔다. 그럼 대단하고 다음은 어떨까? 잠깐만요. 뭐지 이건? 난이도 최상 어려움으로 좀비가 나타나겠군요. 네, 최상 어려움이니까 가빠 입은 놈들도 나올 거예요. 잠깐만요, 큰일 났어요. 아야. 자, 그러면은 이 뚫고 빨리 가십시다. 네, 아야, 너는 어떻게 왔대? 네, 빨리 낮추고. 네, 이제 여기다. 저기요, 베리님 세팅할 때 여기서 세팅하세요. 안 그럼 베드락으로 떨어지니까. 여기서요. 여기서. 베드락으로 떨어져. 여기서 하고 싶다. 셋. 자, 갑시다. 여기도. 여기는 그냥 갈게요. 20. 여기는 세이브 중이네. 잠깐만요. 세이브 중인가? 이거는 뭐. 잡시다, 그냥. 자요? 네. 잡시다. 잡고요. 이거 뭐냐? 알았어, 이거 뭐. 이거는 그냥, 나 뚫고 안 나갈래. 뭐하심? 이거 뭐야. 뜨거! 안녕하세요. 네. 뜨거. 아이템이다. 왜 뼈다구를 갖고 계세요? 스켈레톤을 죽였죠. 죽였어요? 죽었어요. 죽이라. 뜨고. 뜨거. 이 장비 내 거. 뜨거. 나 짜증나네. 안 돼. 여기 물이 없는데. 맞아요. 큰일 났어요. 사기다, 이거. 용암이 닫고 있었네. 나오기만 하면 살걸요. 평화로움이라서. 이제 찾은다.
혹시 모르니까. 와, 돼질 것 같아요. 오, 아, 잠잠해졌다. 혹시 모르니까. 짠! 오, 됐어. 자, 여기서 다시 한번. 자, 근데 여기 세트하면 저기로 떨어지던데. 그럼 나 침대에서 세트하면 되지 않아요? 근데 나 일단 그럼 블럭 좀 갖고 있어야겠다. 아, 여긴 쉽다. 뭔데요? 점프맵이에요? 이것도 얼음 점프 맵. 쉬운 것 같네. 따따따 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 안녕하세요. 그거 해주고. 반칙입니다. 예? 반칙이요? 왜요? 세트하면 안 돼요? 저도 세트할까요, 그럼? 예, 해도 되는데. 이러니까 세트해야죠. 안 돼. 아휴. 안 돼! 아직까지는 세이브 존 침대가 있어서 괜찮았고요. 아, 여기 중요할 것 같은데. 야, 아이고, 어떡해. 응? 야. 안 돼! 잠시 여기는 아이고, 건너뛰겠습니다. 네, 드디어 여기까지 왔습니다. 일단 세팅을 하고. 응? 오, 다행이야. 죄송. 괜찮아요. 이거 했어요. 야. 아, 또 있어. 불쌍. 하오. 요거는 제발. 자, 됐다. 이건 이렇게 하면 쉬워. 자, 와, 내려간다. 드디어 해냈다. 오, 대단한 녀석이구나. 테스트는 끝났다. 신뢰 들어보내주마. 아싸, 자, 오거라. 악멀미. 하지마. 오니, 빨리 오세요. 어디? 악멀미. 나 들어가야 되는데. 아이고. 어찌 신지나온 건가? 신난다. 저기 신전에 보인다. 들어가면 뭐가 있을까? 빨리 가보자. 골렘이다. 신전 지킴이. 안녕. 아, 죽이지 마. 죽이고 싶다. 어차피 100이라서 안 돼. 지킴이다. 여기도 지킴이 있겠지? 이거 얘 한 대 때리면 나 공격할 텐데. 아니네? 여기로 가시오. 수고했다. 하지만 여기 도착한 자는 많다. 무슨 말씀이죠? 이 신전에도 함정이 있어. 보물을 얻고 싶는 이 신전의 함정도 뚫어야 하네. 알겠는가? 할게요. 근데 당신은 누구죠? 갑시다. 맥클. 난 맥클 제작자지. 여긴 살아서 나간 사람이 없어. 어디 해볼 텐가? 제가 최초로 깨워보겠어요. 너의 그 마인드 아주 좋구나. 네, 저기로 가겠습니다. 난 여기서 신전을 지켜야 한다. 어디 한번 갔다 오거라. 네, 알겠습니다. 보물이 있다면 넌 이 신전 너의 것으로 할 수 있다. 난 이제 조만간 죽을 거야. 그 보물을 찾아 신전을 지켜주거라. 나는 그렇게 주인공은 신전의 함정을 깨고 보물을 얻어 신전을 지키기 위해 신전의 함정으로 향한다. 이당 신나는 탐험 함정 신나는 신전 탐험 1 끝! 신나는 신전 탐험 2 기대해주세요. 제작자의 말. 안녕하십니까 맥클입니다. 본명은 차정윤이고요. 네, 신나는 아이가 안 읽을게요. 아, 괜찮아. 일단은 비켜봐요. 신전의 함정으로 가는 길. 여기서부터는 다 깼으니까 언제 가져왔어요? 언제 가져왔어? 수고. 수고. 아니, 나 방법이 있지. 자, 잠깐만요. 어디 보자. 요거를
네. 이걸로 죽일게요. 응? 죽어. 어? 여러분 안녕.